AI 시대에 들어서면서 많은 분들이 기계가 나보다 똑똑해지면 어쩌지? 이런 두려움을 갖습니다. 근데 진짜 두려워해야 할 건 기계가 아닙니다. 우리가 가진 재능을 쓰지 않고 묻어두는 것입니다. AI는 실행이 빠르고 정확하지만 어떻게 살아야 하는지, 어떻게 버텨야 하는지 그런 건 우리에게 배웁니다. 우리 낀 세대가 지혜를 말하고 AI가 실행하면 이게 바로 미래형 협업입니다. 그래서 어쩌라고? 기계를 두려워하지 말고 내 경험을 나누는 일을 두려워하지 마세요. 구독, 좋아요, 댓글, 공유 부탁드립니다.